ผู้ฟังเอ๋ย สังมาโตนลงห้วยหากินตั้งแต่เต่า คือบ่ขึ้นโคกกว้างหาซ้างดอกข้าแพง ทางหลวงกว้างสังมาเที่ยวแต่ทางขอกแท้น้อ หมกปลาแดกตั้งโจโก สังมาจ้ำแต่ใบตอง 10 นิ้วอันไร้แหวนสองแขนนบจอกอ นบจอกอกะขอกล่าวกราบนมัสการ ทางท่านพระเถรานุเถระพระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารามวัดเด้อข้าน้อย อย่าฟ้าวละหน้าเหือหนีไปเฟื่อหน้าซาว อย่าฟ้าวละข้าวเจ้าหนีไปส้นปลาก้อย อย่าได้เห็นของฮ้ายเป็นของดีดอกมีค่า อย่าได้เห็นด่านดาวดงกว้างดอกว่าแปน อย่าไปเก็บดอกหว่านดอกบานเพิ่นมาซม ให้ข้อยงมซานเก็บคำผญาแน่เด้อเจ้า แน่เด้อเจ้า กราบสวัสดีไปยังคุณพ่อคุณแม่นะครับ ยาเอื้อยยาอ้ายน้องนุ่งลุงป้าน้าอา ตลอดถึงมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญานำกันเบิดทุกหม่องทุกบ่อน พี่น้องทั้ง สปป.ลาว และก็ทุกประเทศเขตบ้านด่านปลายแดน สุขกับมั่งฮั่งกับมี มาแล้ว มาเอาแนวมันไปไว้ มาเอาในมันไปหว่าน มาเอาความสุขสำราญไปอยู่บ้านนำท่านคู่สู่คน คันได้กินลาบก้อย อย่าลืมแจ่วแพวผักเด้อ กินพาเงินพาคำ อย่าสะลืมกระเบียนฮ้าง ได้นั่งเทิงหลังซ้าง อย่าลืมหลังอีตู่ดอน อย่าลืมคำสอนแต่ก่อนกี้ โบราณซี้กล่าวมาแล้วพี่น้องเด้อ เอา ช่วงนี้ก็ถือว่ามาสืบฮอยตา มาว่าฮอยปู่อนุรักษ์ มูลมังคำผญา มรดกตกทอด เอามาเว้าสู่ลูกสู่หลานฟัง คุณพ่อคุณแม่ก็ซอยกัน กดไลค์กดแชร์เป็นแรงใจให้ เพื่ออยากให้อนุชนคนรุ่นใหม่ได้ฮู้จักคำผญาเนาะ คำผญาภาษาข้อยถือมาแต่ปู่ย่า สิให้ปาละถิ่มไปได้จั่งใด คันบ่มีผู้สืบไว้สมัยใหม่ไทยแลนด์ มิดเสียงพิณ สิ้นเสียงแคน แม่นเสียงหยังสิดังก้อง อนุชนคนเป็นน้องเกิดมารุ่นบ่หนุนส่ง คำผญาเบิดค่าลง อีสานคงสิเสื่อมเซา คันมูลเข้าเป่าสูญ เพิ่นว่า แม่นความเพิ่นเด้เนาะ ซอยรักษาพากันเว้านะครับ มื้อนี้นะครับ พบพ้อกับจารย์ครูพงษ์คนผญา ลูกชายหล่าคุณพ่อคุณแม่นะครับ สินำคำผูกแขนเอามาเว้าสู่พี่น้องฟัง หลายท่านก็ถามมาว่า อาจารย์เรียบเรียงใหม่บ่ แม่นครับ เรียบเรียงใหม่ แต่งใหม่ คำผูกแขนเนี่ย เอาลงในหนังสือคู่มือสูตรขวัญนะครับ เพราะว่าการผูกแขนเนี่ยเป็นที่นิยมกัน ถึงสิบ่มีการสู่ขวัญ แต่ลูกแต่หลานกลับมากรุงเทพฯ กรุงไทย สิเดินทางไป ลางเทื่อพ่อแม่เฮาก็นำฝ้ายผูกแขนมาผูกให้ แล้วก็อวยพรนะครับ ถือว่าสำคัญ เฮาควรจะอนุรักษ์ไว้ ผมก็เลยเรียบเรียงแต่งขึ้นใหม่เบิด มาฟังนำกัน การผูกแขนนี่ นิยมผูกแขนข้างซ้ายก่อน ผูกแขนซ้ายจั่งค่อยย้ายผูกแขนขวา คำโบราณบอก เนื่องจากหยังคือผูกแขนซ้ายก่อน เนื่องจากว่าแขนซ้ายบ่ค่อยมีแรง คนสิถนัดข้างขวา ก็เลยผูกแขนซ้าย แขนซ้ายขวัญจะอ่อน ขวัญแขนจะอ่อน ผูกแขนซ้ายก็ต้องโจมแขนซ้ายก่อน ผมเฮ็ดข้อมูลไว้เบิดเลยเนี่ย เมื่อฝ้ายเต็มแล้วจั่งย้ายมาผูกแขนขวานะครับ หมอพราหมณ์หรือคนเฒ่าก็ต้องเอาไข่ขวัญ หรือว่ากล้วย เอากล้วยข้าวต้มใส่ก่อนเด้ จั่งผูกแขน ผู้รับผูกขวัญเนี่ยก็ต้องหมายหงายมือขึ้นนะ หมายหงายมือข้างซ้ายขึ้น เอาไข่เอาข้าวต้มใส่ แล้วก็รับพรจากผู้ผูก แล้วก็ยกมือไหว้ ผู้ใดมาผูกก็ยกมือไหว้รับพร อธิษฐานในจิตในใจ ให้มีความสุขความเจริญรุ่งเรืองเหลืองเหลื่อม เมื่อเสร็จจากการผูกแขนเรียบร้อยแล้ว ก็สิปอกไข่ขวัญในมือผู้รับขวัญนี่ล่ะ แล้วก็หมอพราหมณ์หมอสูตรเนี่ยก็ต้องทำนายนะ ส่วนมากให้ทำนายไปในทางที่ดีนะ ดูไข่ขวัญแล้วก็เทื่อเนี่ยปอกไข่ขวัญ เอาไข่ขวัญน่ะป้อนเด้ ป้อนคนผู้รับขวัญ ให้กินขวัญของโต ให้ขวัญมาเข้าเนื้อเข้าคิง เนี่ยมันเป็นจั่งซั้นเด้ ขั้นตอนมัน ถ้าผู้บ่าวผู้สาวเนี่ย เจ้าบ่าวเจ้าสาวเนี่ย ก็ให้ปอกแล้วทำนายแล้ว โอ้ย เจ้าสิเป็นผัวดุกเมียคอ ผัวทอเมียพาย ถือไม้เท้ายอดทอง ถือกระบองยอดแก้วได้ เอาป้อนไข่กันลูกหลา ฮักหอมตอมตุ้มกันเด้อ ซอยกันสร้างกันแปลง หนักซอยกันหาบ หยาบซอยกันดึง เห็นบ่ คำโบราณเพิ่นก็สิว่า มือขวาป้อนไข่อ้าย มือซ้ายป้อนไข่นาง เพิ่นว่า คักเด้เนาะ เพิ่นสิเอามือไขว้กันนั่นนะ ผู้บ่าวผู้สาวป้อนกันเด้ นั่นเห็นบ่ อธิษฐานให้ครองฮักตลอดไป นี่เป็นขั้นตอนสำคัญในการผูกแขน สู่ขวัญแล้วต้องผูกแขน ถึงบ่มีประเพณีสู่ขวัญก็สิผูกแขนให้กันโลด ไปเยี่ยมไปยามกัน หาฝ้ายมาแม่ นะ เห็นบ่ ฉะนั้นคำผูกแขนถือว่าสำคัญ ผมก็เลยรวบรวมลงในเล่มคู่มือสูตรขวัญให้ มาฟังนำกันนะครับ ไผอยากได้ก็จั่งสั่งจอง ไผบ่สั่งจองก็จดเอาไปใช้ได้เด้อครับ คำผูกแขนแบบที่หนึ่งนะครับ ศรีศรีสิทธิพระพร บวรแว่นวิเศษ ฝ้ายแก้วเกศพระอินทา ป่อนลงมาผูกแขนลูกหลาน ผูกแขนท้าวให้เจ้าได้ก่อสร้าง ผูกแขนนางให้เจ้าได้ก่อตัว ให้ผีกลัวเกรงย้าน มารฮ้ายแล่นหนี มีแต่ความสวัสดีมั่งมีสีสุข สาธุ เนี่ย แบบที่หนึ่งเด้ นี่แหละแต่งใหม่ แบบที่สองนะครับ คำผูกแขนเนี่ย สัพพะโรคาวินัสสันตุ สัพพะพยาวินัสสันตุ สัพพะทุกขาวินัสสันตุ ฝ้ายเส้นนี้เป็นฝ้ายล้ำเลิศ เกิดมาแต่เมืองแมน พญาแถนปูนแปนตกแต่งลงมา ผูกแขนคนได้เป็นพญา ผูกแขนข้าได้เป็นเศรษฐี ผูกแขนคนป่วยก็หายทันที ผีเห็นผีฮัก คนเห็นคนฮัก เทวดาปกปักรักษา โสตถิเตโหตุสัพพทา สาธุ เนี่ย แบบที่สองนะครับ เอาแบบที่สามนะ ศรีศรีสิทธิพระพร บวรดวงประเสริฐ ฝ้ายแก้วเกิดเมืองสวรรค์ ปันกันมาตกแต่ง พระอินทร์แปลงลงมา มีฤทธาใสแสง เป็นของแพงอันประเสริฐ ฝ้ายแก้วเกิดมงคล เป็นบุญคุณอันยิ่งใหญ่ ผูกแขนให้ลูกหลานสุขสำราญ ฮอดเฒ่าตราบต่อเฒ่า เข้าพระนิพพานก็ขาดเถิน สาธุ นี่ นำไปผูกพระสงฆ์องค์เจ้า ผูกได้เบิดทุกคน แต่ละคำผูกเฮาเลือกเอา เอาแบบที่สี่ บัดนี้ พระพุทธอยู่เหนือหัว พระธรรมอยู่เหนือเกล้า พระสงฆ์เหนือกระหม่อม คุณพ่อแม่เหนือเกศเกศา คุณครูบาอาจารย์เหนือศีรษะ พระพรยิ่งใหญ่อวยพรให้แก่ลูกหลาน ฝูงมารอย่ามาบังเบียดเสนียดจังไร ให้หนีไกลหลีกห่างเด้อ เฮ็ดอันใดต่างๆ แม่นค้าขายกะให้ได้กำไรนั่นอย่างงาม แม่นสิปลูกข้าวน้ำสร้างไฮ่กะทำนา บ้งอย่ามีมากัดหมู่แมลงฝูงเบี้ย ให้เหลือกินเหลือใช้ ขายกำไรกะได้ง่ายอยู่ สบายฮอดเฒ่า อย่ามีเศร้าเก่าหมองเด้อ สาธุ เนี่ย แบบที่สี่ เลือกเอา แบบที่ห้า คำผูกแขน สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ ผูกแขนซ้ายให้ขวัญเจ้ามา ผูกแขนขวาให้ขวัญเจ้าเข้า ทุกข์หมื่นเท่าให้แล่นหนี แนวบ่ดีให้ตายดับอย่ากลับเกิด แนวประเสริฐแล่นมาโฮม โจมแขนท้าวและนางให้เจ้ามีอยู่มีกิน ทรัพย์สินไหลเนืองนองบ่ขาด เดียรดาษเหมือนแม่น้ำอโนมา กินอย่าได้บกจกอย่าได้ลง ส่งความสวัสดี มีแต่ความสุขทุกมื้อก็ข้าเทิน สาธุ อันนี้นำไปผูกแขนเจ้าบ่าวเจ้าสาวก็ได้นะ แบบที่หก จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ยังมีฝ้ายล้ำเลิศฝ้ายประเสริฐเมืองสวรรค์ ปันกันมาไหลล่องงามผุดผ่องใสแสง เป็นของแพงเลิศล้ำ เป็นฝ้ายก้ำมงคล ปุนกันมาสู่ขวัญให้ ผูกแขนซ้ายให้ขวัญเจ้ามาอยู่ค้ำ ล้ำค่าพอแสน ในเมืองแมนทองเทศทุกขอบเขตหงสา ไหลลงมาแต่แม่น้ำอโนมาบ่ขาด เหมือนดังหาดชมพู ฝูงศัตรูอย่าได้มาใกล้ ความทุกข์ให้อย่าได้มาหา ผูกแขนขวาให้เจ้ามีอายุหมั้นพันปีอย่าได้ลา ผูกแขนขวาให้มีเดชาเกียรติกอก คนกะย่องกล่าวขาน มีแต่หัวยามน้ำยามยศ ปรากฏไกลสุขสดใสในเมืองคน พ้นจากพยาธิฮ้ายโรคาไข้อย่าสู่มีเด้อ สาธุ เนี่ย พยายามท่องจำให้มันได้นะครับ ผูกแขนเนี่ย แบบที่หก แบบที่เจ็ด คำผูกแขนเนี่ย แต่งใหม่เรียบเรียงใหม่ เหมาะสำหรับนำไปใช้ได้เลย แบบที่เจ็ด คุณพระรัตนตรัยจงปกป้องปกปักรักษา คุณเทวาจงปกป้องคุ้มครอง เงินทองให้ไหลหลั่ง สตังค์ให้ไหลมา นอนหลับให้เจ้าได้เงินพัน นอนฝันให้เจ้าได้เงินหมื่น นอนตื่นให้เจ้าได้เงินแสน แบนมือไปให้ได้แก้วมณีโชติ โทษฮ้ายอย่ามาพาน มารร้ายอย่ามาบังเบียด เสนียดจัญไรให้หนีไกลหลีกห่าง เฮ็ดอันใดต่างๆ กะให้รวยให้ลาภ สมดาบดังมโนเด้อ สาธุ อันนี้ผูกแขนขึ้นเฮือนขึ้นซานก็ได้ หรือเฮาเลือกไปใส่ให้มันเหมาะสมนั่นนะ แบบที่แปด สาธุ โอมองค์การพระพรชัย คือพระไตรรัตนแก้วกิ่งดวงดี กับทั้งคุณประเสริฐศรี ทุกแห่งทุกแหล่งละสวงสวรรค์ มาโฮมกันเป็นพรชัย คืออายุ วรรณะ สุขะ พละ อาโรคยา ปฏิภาณะ อธิปติ คุณสารสมบัติทุกเยื่อง ขอให้เดชานุภาพกระเดื่องทั่วธรณี ดังแสงสุรีสว่างโลก หายทุกข์โศกสวัสดี จงบังเกิดมีแก่ลูกแก่หลานเด้อ สาธุ เนี่ย เฮาก็ผูกแขนมาแต่เนี่ย แบบที่เก้า บัดนี้ ศรีศรีสิทธิชัยมังคลาดิเรก อเนกสวัสดี ฝ้ายเส้นนี้เป็นฝ้ายประเสริฐ ฝ้ายแก้วเกิดเมืองสวรรค์ พระอินทร์ปันได้ตกแต่งได้ปันแบ่งลงมา เป็นฝ้ายคาถาอันล้ำเลิศ ฝ้ายแก้วเกิดมงคล ปุนกันมาสามรอบ มานั่งตอบบายศรีสู่ขวัญผูกแขนเจ้า ขอให้ได้เงินหมื่นไหลเข้าแขน ให้เงินแสนไหลเข้าบ้าน ให้เงินล้านไหลเข้ากระเป๋า อันว่าความโศกเศร้าภัยมารอย่าไกลห่าง เฮ็ดอันใดต่างๆ กะให้รวยให้ลาภ สมดามดังพ่อพราหมณ์เด้อ นะ เห็นบ่ เนี่ย อันแบบที่เก้าเด้ แบบที่ 10 บัดเนี่ย อำผูกแขน ศรีศรีสิทธิพระพรบวรแว่นวิเศษ ฝ้ายแก้วเกศมงคล เป็นบุญของเฮาแล้ว 30 ขวัญแก้วให้มาเฮา 92 ขวัญให้มา 90 ขวัญให้มาโฮม ให้มาโจมเอาขวัญเจ้า ความโศกเศร้าให้หายหนี กินข้าวผีให้เจ้าหาก เคี้ยวหมากผีให้เจ้าคาย โทษฮ้ายอย่ามาพาล มารร้ายอย่ามาบังเบียด เสนียดจังไรอย่าได้เห็น เคราะห์เข็ญอย่าได้ใกล้ โชคดีมีชัยทั้งไปทั้งกลับ ร่ำรวยโภคทรัพย์ทั้งกลับทั้งไป สาธุ เนี่ย แบบที่ 10 เด้ แบบที่ 11 บัดนี้ สิทธิคาถา สิทธิมหาโชค โรคฮ้ายอย่ามาพาล มารร้ายอย่ามาใกล้ ความหมองไหม้อย่ามีมา สมอุราในการชอบ ประกอบด้วยมโนธรรม สุขในคำอวยพรให้ อย่ามีได้ว่าทุกข์จน สุขอยู่ในมงคล การเงินก้าวหน้า การค้าก้าวไกล ให้ร่ำรวยตลอดปี โชคดีตลอดไปเด้อ สาธุ กับผูกแขนเนาะ นี่เฮาก็สิเฮ็ดจั่งซี้แหละ บัดเดี๋ยวนี้คำผูกแขนแบบเจาะจงเฮ็ดไว้นำเด้ นอกจากคำผูกแขนทั่วไป เพื่อให้พี่น้องนำไปใช้ได้เลย ก็เรียบเรียงแต่งขึ้นใหม่เบิดนะครับ ศรีศรีชัยยา นี่ผูกแขนนาค บ้านเฮาสินิยมผูกแขนนาค นาคบวชหลายเนาะ ก็สินำไปผูกแขนเฮ็ดไว้สองแบบ ศรีศรีชัยยาวิเศษ ฝ้ายแก้วเกศเมืองสวรรค์ พระอินทร์ปันตกแต่งไว้ สิผูกแขน สิได้ผูกแขนนาคแก้ว อย่ามีแนวมาข้อง ให้ขวัญมาอย่าซ้าอยู่ ให้มาอยู่บวชสร้างทางเข้าพระศาสนา ให้มาถือครองผ้าโกนผม ถือเพศใหม่ ให้ฝูงคนได้กราบไหว้ บุญเจ้าอยู่บ่เซา ขออวยพรให้เจ้าผู้สิบวชเป็นสงฆ์ ขอโชนองค์พระไตรสามมาซอยสู้ทุกแลงเช้า อย่ามีภัยมาเข้า อย่ามีเวรมาพา บวชในพระศาสนา สร้างบุญญาให้พ่อแม่เจ้า ตะพองเฒ่าเข้านิพพานเด้อ สาธุ นะ เห็นบ่ อันนี้ผูกแขนให้นาคเด้เนี่ย ผูกแขนนาคแบบที่สอง บัดนี้เฮ็ดเอาไว้ให้พี่น้องแบบจุใจเลย พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ สาธุ ด้วยอำนาจพระไตรสามงามบ่เศร้า ขอให้นาคเจ้าจงอยู่สวัสดี อย่าได้มีราคีสิ่งบ่ดีมาต้อง ให้เจ้าครองศีลสร้างภาวนา ทุกข์เข้าซ้ำเอาพระพุทธพระธรรมพระสงฆ์พร่ำพร้อม ย่อน้อมขึ้นใส่หัว ให้เจ้ากลัวเกรงย้าน ให้มาร ให้เจ้ากลัวเกรงย้าน ให้เจ้ามารกลัวเกรงย้าน แนวบ่ดีสาโหด สร้างประโยชน์แก่พระศาสนา และบิดามารดาเจ้า ท้องเฒ่าได้เพิ่งพา ให้เจ้าแก้วกล้าตัดกิเลสตัวตัณหาเด้อ อันเป็นเหตุชั่วช้าพาเจ้าเข้านิพพาน สาธุ อันนี้ผูกแขนให้นาคนะพี่น้องเนาะ ต่อมาก็สิเป็นการผูกแขนคนที่มีลูก ลูกอ่อน คนท้อง หรือคนอยู่กอก ออกจากกรรมอยู่กรรม บ้านเฮาเนี่ยเพิ่นก็สิผูกแขนให้ ช่วงนี้มารก็สิมาบังเบียด ต้องดูแล ผูกแขนยามมีอยู่กรรม ได้ลูกใหม่ คลอดลูกใหม่เนี่ย ก็เฮ็ดไว้ พุทโธคุ้มครอง ธัมโมปกป้อง สังโฆจ้องรักษา ฝ้ายเส้นนี้แม่นฝ้ายเทวาองค์อินทามอบประทานมาให้ ผู้ข้าจึงได้เอามาผูกแขน ผีอยู่ในดินแดนเห็นแล้วกลัวย้าน ผีในเฮือนในบ้านในห้องจักรวาล บ่นำมาพาลมาบังมาเบียด ฝ้ายเส้นเสียดบังผีให้มันหนีห้อยโยด โตใดโหดสามานให้ทรมานตายดับเมี้ยน บ่ให้เวียนมาใกล้ ภัยมารบ่มาพา เลี้ยงลูกโตใหญ่มาให้เก่งกล้ามีหน้าซ่าลือ คือมีฤทธิ์เหมือนพระโมคคัลลา มีปัญญาเหมือนพระสารีบุตร เป็นลูกสุดประเสริฐแท้ พ่อแม่ได้เพิ่งพา สาธุ เนี่ย ผูกให้คนท้องแม่ลูกอ่อนจั่งซี้ เอาตัวเนี่ย เพราะว่าเด็กน้อยส่วนมากที่มีผีมีพายมาบังมาเบียด มันสิไห้กั้นไห้ยามกลางค่ำกลางคืน นี่คำผูกตัวนี้เด้อ ต่อมาเป็นคำผูกแขนเด็กน้อย เด็กน้อยที่มันฮ้องไห้บ่เซา บางเทื่อเด็กน้อยไห้กั้นไห้บ่เซา ให้ใส่ เนี่ย ตัวนี้เฮาก็ใส่ตัวเนี่ย สีฝ้ายเส้นนี้เป็นฝ้ายหมอเฒ่าองค์พระพุทธเจ้าผ่อนลงมา เป็นฝ้ายคาถาอันวิเศษมาปกเกล้าปกเกศ ลูกหลานพญามารเห็นกะให้หนี พวกซุมผีเห็นกะย้าน พวกพายบ้านกะให้สูหนี อย่าได้มาราวีหลานน้อยกูสินอน อย่าสิมาสอนหลอนให้หลานกูไห้ กูจักได้ใส่กระแจธรรม อิสวาสุสุสวาอิ นะโมพุทธายะ พายหนีเดี๋ยวนี้ เพียงอมสวาหะ พุ้นเด้ โอ้ แต่งคักเลยเนี่ย คาถาพระพุทธเจ้าทั้งห้านั่นนะ เนี่ย เอาใส่นำกัน เนี่ย เฮ็ดไว้เบิดละเด้ ต่อมากะสิเป็นผูกแขนเจ้าสาว เจ้าสาวยามเฮาไปผูกนี่ เจ้าสาวกะเฮ็ดไว้ให้ สีฤทธีเลิศฝ้ายแก้วเกิดสายแนน พญาแถนโอมลงมาแต่ฟ้า เพิ่นแบ่งมาแต่ภูเขาธาตุ เอามาผาดแขนเจ้าสาว ผลาบุญจ่องหนาว ได้มาพบประสบเห็น ได้มาเป็นผัวเมีย ถือว่ามีผลาล้น ให้เจ้าโทนทำสร้างย่างนำทางสามีก่อ ให้เป็นผัวดุกเมียคอ ผัวทอเมียพาย สู้กันไปด้วยความฮัก อย่าปล่อยปละลาล้าง คำโบราณเพิ่นอ่าน เฮือนสามน้ำสี่ ให้เจ้าอยู่สวัสดี สองชีวีฮักมั่นทุกวันมื้อ อย่าเสื่อมคลายเด้อลูกหลานเด้อ เนี่ย คือให้ผู้หญิงเพิ่นที่สอนอยู่แล้ว เฮือนสามน้ำสี่เนี่ย เอาแต่งใหม่ เพื่อกะสอนลูกหลานนำว่าเฮือนสามน้ำสี่มีหยัง อธิบายไปนำเด้อ เอาต่อมาเป็นคำผูกแขนเจ้าบ่าว บัดตะเนี่ย คำผูกแขนเจ้าบ่าวกะสิมี สีชัยยาสิทธิเดช ฝ้ายแก้วเกศเมืองสวรรค์ พญาแถนปั่นลงมาแต่ฟ้า ผูกแขนชายกล้าเจ้าบ่าวเฮา ให้เจ้าตื่นเดิกลุกเช้า ฟ้าวฟั่งในงาน ให้มีใจห้าวหาญเป็นช้างท้าวหน้า คำโบราณบอกว่าลุงทั้งห้าอาทั้งสาม ให้สามีย่างตามอย่าลื่นคองเข้า ทุกค่ำเช้าให้เจ้าอยู่สวัสดี ให้ได้เป็นเศรษฐีมั่งมีเงินล้านเด้อลูกหลานเด้อ สาธุ เนี่ย ผู้ชายต้องให้มันตื่นเดิกลุกเช้าเด้ บ่แม่นนอนขี้คร้านเด้ เนี่ย ฝ้ายตัวเนี่ย ผูกลุงทั้งห้าอาทั้งสามสอนนำ ผู้หญิงเพิ่นสิสอนเฮือนสามน้ำสี่ ผู้ชายเนี่ยเพิ่นสิสอนลุงทั้งห้าอาทั้งสาม ผมลงไว้แล้ว พญาปริศนาธรรม เอาไปสอนผู้ชายลุงทั้งห้าอาทั้งสาม คือเฮ็ดจั่งใด นี่ผูกแขนเจ้าบ่าวสอนเขานำ ต่อมาคำผูกแขนพระสงฆ์องค์ข้าเจ้าผู้ที่เป็นเนื้อนาบุญ เวลาไปสู่ขวัญเพิ่นเนี่ย ก็สิมีเฮ็ดให้นำ ฝ้ายเส้นนี้เป็นฝ้ายพุทธมนต์ตกลงมาจากเบื้องบนลงมาแต่ฟ้า ผูกแขนซ้ายให้ขวัญเจ้ามา ผูกแขนขวาให้ขวัญเจ้าอยู่ ให้เจ้าอยู่คู่พระศาสนาเป็นที่เพิ่งพาของพ่อออกแม่ออก นำพระธรรมมาบอกสอนสั่งทางดี อย่าได้มีราคีสิ่งบ่ดีมาใกล้ ประพฤติธรรมวินัยไว้ แนวจังไรให้เว้นห่าง อย่ามีทางสิเศร้า จนเข้าสู่นิพพานเด้อข้าน้อยเด้อ นะ พุ้นเด้ นี่ผูกแขนพระเด้ ต่อมาผูกแขนบ่าวสาว บัดนั้นบ่าวสาวเนี่ยผูกร่วมกันเลย โอมสีฝ้ายเส้นนี้แม่นฝ้ายพญาแถนป่อนแขนมา พ่อพราหมณ์สิผูกให้ ผูกแขนขวาความฮักอย่ามีมาย ผูกแขนซ้ายความฮักให้คงมั่น ให้ขวัญเจ้านั้นเป็นคู่เทียมสองเด้อ เป็นคู่ครองปองฮักห่ออยู่นำแม่นำพ่อกะให้คูณเฮือน หลายปีเดือนให้ได้ลูกน้อย อย่ามีใจเคียดคอยห่างอย่าปากัน ได้จัดงานวิวาห์ร่วมให้สำรวมหัวใจ ต่อคำแม่พ่อบอกเว้าให้สองเจ้าหินตอง ถือไม้เท้ายอดทอง ถือกระบองยอดแก้ว มีสุขแล้วทุกประการเด้อลูกหลานเด้อ นะ เห็นบ่ เฮ็ดไว้เด้อเนี่ย แม่สอนเขานำเด้อ ผูกแขนเขาก็สิสาธุ บะ คือแท้พ่อนี่ เพิ่นสิว่าเด้เนาะ ต่อมาคำผูกแขนผู้เฒ่า ผู้เป็นฮ่มโพธิ์ต้นใหญ่ต้นไทรต้นหนา พ่อแม่ปู่ย่าตายาย เฮ็ดไว้นำ ตัวนี้เฮาก็ไปผูกแขนเพิ่นโลด สาธุ สีสิทธิพระพร บวรแว่นวิเศษ ฝ้ายแก้วเกศวิมาน ฝ้ายท้าวจาตุโลกบาลทั้งสี่ ผู้มีฤทธิอำนาจ ผู้องอาจในสวรรค์ชั้นจาตุม เป็นฝ้ายมงคลเลิศล้ำนำมาผูกแขน ค้ำโพธิ์ค้ำไทรให้เป็นต้นโพธิ์ต้นใหญ่ เป็นต้นไทรต้นหนา มารักสมรักษาในวันนี้ ใหญ่เพียงตออย่าได้หัก ใหญ่เพียงหลักอย่าได้โค่น อย่าได้มนเหมือนตอง อย่าได้หมองเหมือน เฒ่าอย่าเศร้าเสียสี ให้อยู่สวัสดี อายุมั่นขวัญยืนตลอดปีตลอดไปก็ข้าเถิน สาธุ เนี่ย ผูกแขนผู้เฒ่าเนาะ ให้เพิ่นเป็นฮ่มโพธิ์ต้นใหญ่ต้นไทรต้นหนา อายุมั่นขวัญยืนเนาะ ต่อมาผูกแขนคนป่วยก็เฮ็ดไว้นำ ผู้ใดเจ็บไข้ได้ป่วยไปเยี่ยมในโรงพยาบาล ในเฮือนในซาน ถือฝ้ายผูกแขนไปอาจจะบ่ได้สู่ขวัญ แต่ก็นำฝ้ายไปผูกคอต่อแขน อำนวยอวยพรให้เพิ่นได้ ประเพณีบ้านเฮาถือเป็นขวัญกำลังใจกัน แรงใจกัน สำคัญแท้เด้ คำผูกแขนคนป่วย สีฝ้ายเส้นนี้เป็นฝ้ายพญากุมภัณฑ์ปัน เพิ่นแบ่งปันให้มาผูก กูสิผูกเอาขวัญว่าพระพุทธคุณังปกปักรักษา ว่าธัมมังปกปักรักษา ว่าสังฆังปกปักรักษา เทวดาคุ้มครอง สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเสนียดจัญไรหายไปทันที เคราะห์วันก็ให้เคลื่อน เคราะห์เดือนก็ให้คลาย เคราะห์ปีให้หาย หายบับดับไป อมสวาหายะเพียง สาธุ บุ้ย เข้มขลังขนาดเนาะ คักเด้ คักคัก นี่เอาลงในน้ำตำราหนังสือคู่มือสูตรขวัญ สูตรขวัญเล่มนี้เฮ็ดไว้แต่ประเพณี ทิศเทพพระจอกพระเจ้าหันหน้าทั้งพ่อพราหมณ์ หันหน้าทั้งผู้รับขวัญ เดือนใดบ่ให้สู่ขวัญ ลงไว้เบิด สูตรขวัญต่างๆ มีเบิด และกะประเพณีสอนขวัญเฮ็ดจั่งใด คำผูกแขนนี่แต่งใหม่เอาลงไว้ในหนังสือคู่มือสูตรขวัญนะ สนใจกะทักทายกันได้ หรือไผอยากจดเอาไปใช้ไปหยังได้เบิดเด้อ จดเอาไปใช้ไปหยังได้เบิด เอ้า มื้อนี้ก็ถือว่าเอาคำผูกแขนที่แต่งใหม่ที่มันเหมาะสำหรับพี่น้อง เอาไปใช้ในงานเป็นประโยชน์แก่พี่น้อง เฮ็ดให้เรียบร้อยแล้วเด้อ ก็หวังว่าสิถืกอกถืกใจ คันถืกอกกะกดไลค์ ถืกใจกะกดแชร์ ให้จารย์ครูพงษ์แหน่เด้อ คอมเมนต์ให้แรงใจ ให้พี่น้องทุกท่านทุกคน อยู่ดีกินแซ่บ อยู่แจบกินนัว ผักกุมซุ่มเย็นเนาะ เคราะห์อย่าได้เข็ญ เวรอย่าได้ต้อง เงินไหลกอง ทองไหลหลั่งเข้า โฮมเต้า คู่สุวรรณ มั่นยืน มั่นยืน สวัสดีครับ